తెలంగాణలోని పలు ప్రాంతాల్లో గత కొద్ది రోజులుగా ఈదురుగాలులతో కూడిన వర్షాలు పడుతున్న సంగతి తెలిసిందే. హైదరాబాద్లో కూడా భారీ ఈదురుగాలులతో కూడిన వర్షం పడటంతో పలుచోట్ల చెట్లు విరిగిపడ్డాయి. కాగా ఖమ్మం జిల్లాలోని సత్తుపల్లిలో ఈదురుగాలులు బీభత్సం సృష్టించాయి. శనివారం సాయంత్రం సత్తుపల్లి ప్రాంతంలో తీవ్రమైన ఈదురుగాలులు వీచాయి. భారీగా గాలులు వీచడంతో పలుచోట్ల చెట్లు కూలిపోయాయి. కాగా సత్తుపల్లి ప్రాంతంలోని మారుతి రెస్టారెంట్ సమీపంలో పార్కింగ్ చేసిన ఓ ప్రైవేటు బస్సు గాలి బీభత్సానికి వెనక్కి కొట్టుకుపోయింది. గాలులు బలంగా వీయటంతో సుమారు 100 మీటర్ల దూరం వరకు వెళ్లిన ఆ ప్రైవేటు బస్సు రోడ్డుకు అవతల వైపు ఉన్న ఓ చెట్టును ఢీకొట్టి ఆగింది. అయితే బస్సు కొట్టుకుపోయిన సమయంలో ఆ బస్సులో డ్రైవర్తో పాటు ప్రయాణికులు కూడా లేకపోవడంతో ప్రమాదం తప్పినట్లయింది. కాగా ఈ ఘటనకు సంబంధించిన దృశ్యాలను పలువురు వీడియోలు తీసి సోషల్ మీడియాలో పోస్ట్ చేయడంతో వైరల్ గా మారాయి. సోమవారం కూడా తెలంగాణలోని కరీంనగర్తో పాటు పలు జిల్లాల్లో ఈదురు గాలులతో కూడిన వర్షం కురిసింది. అన్న రాయి పెడదామా? దానికి తగిలిద్ది అనుకుంటా. వెళ్ళిపోతుంది అందులోకి, వెళ్ళిపోతుంది.